불철주야, 공장을 지키는 사나이가 있습니다. 자신만의 아이디어가 담긴 기술로 특허까지 받았다고 하는데요. 주물 벽난로, 난방되는 벽난로를 제조하는 곳입니다. 여기는. 누구나 필요한 난방장치, 흔하게 볼 수 있는 벽난로들. 그러나 보일러 기능까지 더한 주물 벽난로는 없었죠. 저는 주물로 벽난로를 만드는 사람인데 그 주물에다가 물탱크를 저장을 해서 기능성, 그러니까 보일러 기능을 갖는 벽난로를 만드는 사람입니다. 전 세계에 온기를 전하고 싶다는 지호림 씨를 만나봅니다. 주인공이 꿈을 키우고 있는 경기도 남양주 씨의 공장. 그는 원래 보일러 회사의 평범한 직장인이었는데요. 직업군에 대한 만족도를 못 느꼈나 봐요. 그래서 내가 좀 사업을 좀 해봐야 되겠다는 생각을 했어요. 자신감을 가지고 사업을 시작했지만 처음부터 잘 될 리는 만무했죠. 이제 시간에 친구 시간에 부모한테 돈을 더 빌려서 생산 라인을 돌린 거예요. 그렇게 규모를 키우니 돈이 벌리는 듯 했지만 결국 실패하며 사업은 수포로 돌아가게 됐습니다. 식당에 나가서 곱창집 같은데 이런 데 나가갖고 아르바이트를 하더라고. 미안하지 그 집사람이 또 그 저녁에 일 끝나면은 그걸 또 싸가지고 와요. 거기다가 소주 한 잔 곁들여서 또 먹으면서 눈물 많이 흘렸지. 이대로 집에만 있을 수 없었기에 고물상 일을 돕다가 우연히 난로를 만들게 됐는데요. 틈만 나면 이제 그 새를 잘라가지고 그 상자 안에 물탱크를 집어넣는 그 생각을 한 거예요. 그래서 보일러에 그 물탱크 넣듯이 그걸 집어넣은 거예요. 전 회사에서 일하던 기억을 되살려 세상에 없던 시도를 하게 된 겁니다. 곧 가능성을 보게 됐죠. 이 나무는 최고 온도가 한 800도, 900도 그러다 나중에 식으면 200~300도밖에 안 돼. 보일러는 1300도예요. 그러니까 금방 따뜻해지는데 그거 연구하는데 엄청 힘들었어요. 높은 온도를 오래 유지하기 위해선 기존의 벽난로로는 역부족. 그렇게 고안해낸 게 물탱크가 들어간 주물 벽난로였는데요. 이렇게 나오기까지는 한 완제품으로 처음에 나오기 시간 한 4~5년 정도 걸린 거죠. 피땀 눈물을 흘려가며 만들었습니다. 바닥 난방이 되는 주물 벽난로로 특허까지 받았다죠. 이제는 난로가 저 애인이에요. 그리고 제일 뿌듯할 때가 고객들이 만족할 때 설치를 해서 지금도 그 많은 고객들하고 이제 소통을 하고 하긴 합니다. 항상 전화 와요. 잘 쓰고 있다고 겨울만 되면은 효과를 많이 보시는 거죠, 그분들은. 아무리 바빠도 고객 관리는 놓칠 수가 없죠. 벽난로 설치되어 있는 우리 고객한테 가는 겁니다. 잘 사용하고 있는가 한번 확인도 할 겸 가는 거예요. 자, 잘 떼고 있는가 한번 보자. 고객의 집에서 잘 작동 중인지 직접 확인하러 온 호림 씨. 책임감이 남다릅니다. 이거 물샌데 왜 얘기 안 했어? 엘리베이터. 자부심이 엄청 강하시고 하여튼 정말 열심히 하시는 것 같아요. 그리고 항상 좀 문의도 해서 어떠냐고 물어봐도 주시고 관심을 많이 좀 가져주시는 편이에요. 자신감도 세계 1등. 아직 많이 알려지지 않았지만 언젠가 빛을 볼 날이 올 거라고 확신한다는데요.
이게 뭐 자식 같아, 이게 이 자체가 저한테는. 그래서 이게 안 돼. 고객들한테 제가 말씀드리는 게 이게 이 모델 선정해서 그 모델 나가면 저는 예쁜 딸 잘 키워서 시집 보낸다고 얘기를 해요. 주물 벽난로를 개발하며 수많은 실패와 좌절을 겪은 주인공. 다시 돌아가도 똑같은 선택을 할 거랍니다. 북유럽이나 이런 난로 몇백 년 된 그런 데다가 우리 난로를 수출하고 싶어요, 저는. 추운 겨울 가족끼리 모여 앉아 하루의 피로를 녹여내는 집. 호림 씨는 자신의 주물 벽난로로 포근한 온기를 나누고 싶답니다.